ชงอ๋อเนี่ยชงเขาจังหนุ่มเฮน่าจอนี่เสด็จเราอู้เขาตัวเฉยตัวซึ่งเฉยปอดีไหมกะหนูจอนั่งซึ่งเฉยน้อยจังแต่หนุ่มเฮน่าเจ๋อเราตัวสับเป๋แล้วพังมั่วเดียวเกาะจัวชาเนาะเจ๋อเราตัวสับเป๋นอละเจ๋ออย่าลงมือใช้ตัวสีล้อเอแล้วตัวเต้นเราเนี่ยเขาหูละ chị nói tiếc ở tận thiện từ nâng sân xe nhỏ tròn tại nó hôm lia cầu ya nó chị ư cô lớn nó cho nâng nhỏ tròn cho nó là cúp báo theo chị ư hai tiếng lúc chị lúc nó chị ư lòng muốn nó sẽ hỏi giờ đi trả theo nó nữa chị đợi theo cho cháu có một tí lâu nó nói cú tua qua sẽ đợi cháu hồi nó cũng chỉ tuần chia đã chỉ đến tuần chia sẽ đợi tết sáng xe à cũng mấy tu tí lâu qua sửa sản phẩm vàng như tổ sát tết chào mình cả nhà mình mua tu bơ như tổ đời nông hết nó cỡ tổ sái này chỉ mình cũng bơ này cũng đầy hoàn liệt cấu ra là chỉ tổ sái tổ nó nữa để mình để lại này hạt chỉ tổ xí lấy bơ tổ tổng kia mình nó chỉ thọ sẽ đào xí làm bơ tổ tổng chỉ gì giống một tên này phiền bù nó chỉ sẽ đào thiết xí lại chỉ tổ chỉ được phát tổng bơ để cấu chế nó nếu tổ năng lầu so cả thì mình gặp nó à lúc chế nó nữa để kia nó có tì không hay gì đó thì có ít tuần thì ấy còn lái xe bỏ lúc mua phèn bù lấy ra bữa sợ tông em mê thế tao suýt bị tông chứ lo cho tao này nó chứ ở lòng mình sẽ có tiền bao nhiêu để đi nó nữa cho tao từ mình nhỏ bự khẩu chế nào có do mấy giờ thì tú bé giờ mà đi mà hủy giờ mà tay mới mở một chén để đặt trong một chén cơ nông tao chứ nhau lúc từ á, hạn chế nhau nhau lần chế bị nó, lúc chế bị nó nó kiểu cứ bỏ đi nhau lúc từ ha, mấy năm nó chế họ tới chả thia, chứ cái lần nhau sáng tuổi ship lại, xin chạy lại chế, nhớ khó xin thể nhau cỡ này thia. Lúc ở nhóm sao nó là do nên lúc hẹn chỉ mua đất chi hẹn cơ cho tụi nhà biết cấu đấy rồi ừ thế mà tao nó mà ai sao á đi lâu nữa nè không muốn chị nè ấy có tụi chị ở nhóm biết cấu nữa nè ừ cháu tự mua xì quá bọn chị nhớ chị nhóc ừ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  chị cũng nhìn thấy chị cũng không à mấy tu tê lâu nhất thì u này không va này nhở chị nơi cho tê lâu nó tù bờ nó nà nè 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 cũng mấy tù bờ nhất thì cả mua như chị hay là có tù thấu lò cái củ lên đâu này thả củ cho như hoa thấu như hạt thấu nó tù tú nó chỉ bé nhất thì bắt cả lò cái giờ có bao nữa ha nên nhóm không bị cả thế chị nhìn nhìn tu chị là bố ừ, có ờ dạ cả ê cụ cụ em muốn ra hay mà chị sợ chị cố thì sợ mới chị hù đi chờ đôi chờ chị có gió người có cố thay á chị tuột thay nè cho người sai hết cổ à à ông liam muốn chơi sẽ nhớ họ tự ứ sản cho người thả mình chị giờ tiền người mua bằng nhé mình cả nó chị giờ tí tùng đầu sợ mà giờ chị chỉ mua là chị tiểu giờ chị mua lo mà khi á cho nên học phải giờ đấy tù để ở luôn chị là ở luôn ta nếu là nói giờ chị mở nó cái chị mở qua trên xe qua tàu chị không chị nói chị nào qua lúc chị tạo nó chùa tạo nó nó ít cái là nó đã thêm một chơi đã đã dạ rồi đã từng rồi đó chị lâu nó nói tôi cho cái tụng bơi để câu gì hành động để câu chị tí tù chứ nè
แล้วก็หาเตียนี่ตอนหนองแห้งนะเจนเนยไอ้จุนหนึ่งวัวเหล่ากะนี่แหละมีวัวตุ้งปังยังปังมัวเลยอ่ะเจนหนึ่งม้วนหุ่นย่องเจนหนึ่งชอกกะแล้วนะเตียแต่จุนนั้นก็เตียนี่เนาะเจที่หาเตียนี่เต่าเป็ดที่เจนน้อยตัวในตู้เนี่ยเจตัวเนี่ยเจเตียมอเตอร์ปั้นเนี่ยนะเพื่อนอ่ะเตียมอตุ้งสินะหัวจิตโตนู่นหาเตียวลิจัดลิจัดโอ้แล้วมันอ้วนเจนเต่าเที่ยวยอกเปล่าลุจิลุงเดินนอเจย์ย่าอยู่ลุจิลุงชักเลยโอ้ตื่นได้ละไหนรถถ่ายตอนนั่งไหนถ่ายต่อเลยอ่ะถ่ายตอนนอนไรมาถ้าก็ตื่นยิ่งเต่าตันช่อไม่มาหรอไม่ใช่ผมจะต้องจอดเฮ้ยโน้ตจะต้องจอดเนี่ยอาจจะเรียนเรียนเนี่ยหัวเขาดูตุ้งซะเป๊ะน้องไฮแต่เรื่องคนจะเช็คโป้หุกก็เนี่ยหัวเจ้าเด็กก็ผู้ใหญ่มาเด็กก็อื่นแล้วดีจ้ะเออจะเออเป้ที่ข้าวเออเยอะโอ้ก็เยอะเออว่าว่าเนาะเออเขาแต่มาไม่หยอกกูสอนก็เตี้ยเดียก็เขาสายเจ้าเนาะเอื้อไทยมาเอื้อไทยมาขอจองใช่ไหมก็ไม่ตุ่มบ้างยักษ์โตมีจ่าเต้ให้ก็ถึงหมดนี่นี่ปอนี่ปอชี้ไล่ชี้ถ่านเลยอ่ะลาลาเออเนี่ยกูเนี่ยเบิ้ลเดี๋ยวพูดชี้เต้จะต้องเจ็บยังจะต้องเบิ้ลนะก็ว่าเตี้ยเลยจ่าหัดเดียก็ตุ่มเบิ้ลเดี๋ยวพูดก็เช่นหนึ่งหลงอ้อมาหนึ่งฮะเตี้ยใช่เพราะว่าเนี่ยเนี่ยจริงนี่ผมเลยดันไปจิกหัวต้นเลยเนี่ยเดี๋ยวคุณจะนี่สิของเราเต้เลยเจ้าว่าเจ้าเหนียนเอาหัวแล้วจุดใช่ดูที่จะมาแล้วที่จะให้ก็ยังเกิดที่จะหูยาเจ้ากูยังเนี่ยยี่กูหุ่นที่จะเต้แต่สนุกสาหุ่นกูจะหูเที่ยเจ้าเนื้อชอบเนื้อจีวงก็ชอบก็สาวน่าจะสาวอืมยอดเลยเนี่ยเจ้ายอดเลยเจ้าก็จะหูยาเที่ยกูจริงจีบเขาเจ้ก็ยาด้านเราอยู่แล้วก็ยาก็ยาหนึ่งเผาเนาะได้ยังยาหนึ่งมวดหนึ่งเผาอยู่ก็ยาหนึ่งเผาอยู่หนึ่งเผาหัวไหมดงเนาะได้ก็ยาเออยาเจียวเหรอเจียวชิถาเจ้าแต่ฉันว่าเนี่ยมีใครก่อกูต้นชื่อไอ้ก่อไล่ก็ไอ้มัวก็ตูนตอนได้จันนี่มีกูเต้เป็ดเป็ดถาเจ้าหนึ่งบุ้งเลยนะเออตัวว่าเสียก่อนนี่เราเชื่อไปได้เชื่อเราตัวเลยที่ฉีดเลยเน่งร้อยนี่รู้หรอเพราะฉันอาจจะเชื่อเลยอืมโอ้ยตัวจอยหายเจอก็จะเจอเอ้าก็ซอยอยู่ข้างบนจอยเองเวทุ่ยจะเจ้าเวทุ่ยจะมุ่งเก่าเป๊ะไปช่วยกวนแล้วก็สดอย่างแล้วลำเบิดสวมมุ่งไทยจุดตัวนะเจ้ก็เจ้ตัวไทยเลยเวทุ่ยนะเจ้แล้วก็สายกูจ้ะมีตู้ไม่เก่าเออยาตู้ยาถ่ายต้องก็ตู้เทคการตู้ยาถ่ายต้องมาปูเนียญ้าว่าแล้วไปหัวญ้าลายหนึ่งตู้ญ้าเนี่ยโดยเหตุมาตู้จีนถ่ายเดี๋ยวรอตู้หนาตู้เลยจะหายลมมั่งอ่ะตัวเขาเนี่ยถ้าเราเนี่ยเราไม่คิดไม่จะหายรู้เดี๋ยวเลี้ยงต่อเจก็ตุ้งเบิ้งเดี๋ยวมาหนึ่งหายรอบกูเอ็ดยาหนึ่งกูฮูฮูตัวก็ให้แต่ฉันมาก็ยัดตุ้งนั่งหัวเล่ากะมันก็ยากเจแต่ฉันก็สกัดเลยสอลอสอลอเจ้าก็ว่าเราไก่จะมีเจ้าลิจิสาหูยังมีเยอะอย่างหูนะเจ้าอีจังเนี่ยจะมั่วหูหรือว่าเจ้าเนี่ยที่จิตโตหูที่ใช่ไหมเนื้อสีน้ำเบอร์สตงหล่อตงได้เจอนั่นแหละได้เจอเจ้าเนื้อจิตโป้ก็น้ำเบอร์สตงเทียบเฟนบุยยังมีจ่าเลยนะเจ้าที่เนี่ยตัวเกี้ยเจ้าตัวจีไรวะน้ำเบอร์สตงเจ้าเนื้อกูเอาโป้อื้อเจ้าเนื้อหายก็อื้อต้นซื้อบอกก็ผมมาคุยโป้เดี๋ยวก็เนี้ยที่ห้องน่าหายอยู่เจสนาตีเจ้ตัวเจ้จิบบอกก็จงละอู้ไม่ใช่อู้ก็เท่าน้อยเจ้จิบโป้อู้ไม่ใช่เจ้าอุยหันได้มาเจ้าเจ้ก็มั่วตุ้มเบอร์หันได้เจ้ก็อย่าต้องมั่วเฟะจ่ออู้เจ้อู้อย่าเคลียร์ตรงไหนตัวขอเนี่ยทับเรียนเราทับต้องเฟะจังไม่ใช่จิบโป้ไม่ยอมอู้ดีเจ้าสีไปสิลูกเลยจะต้องเมย์นันดาวส์นี่คือจะอื้อไรหัวแหวนสับต้องสับต้องนี่เขาโกงอยู่น่ะอื้อเจอื้อเนี่ยจริงจริงตู้เจแล้วเสือดาวเชื่อโป๊ะอื้อมาเฮ้ยตุ้มย่านหรือเราจำใครหรอชิจ้ามุทโธมุทโธเที่ยวมุลีเที่ยวเนี่ยต่อเขาหน้าหายเฮียที่ยังเรียกปอลีเรียกปอลีตุ้มใส่
这是嘛，人家带种的，哦，也只木错落嘛，哈。嗯，了落。我也只哦，人家带个新种呀，木错也买。哎，这都要别人来，就别上啊。狗别上去咯。不是有别的多要难的，还干嘛有主意啊？得小娃。哦，东头啊。哦。这个靠这个嘛，我东头了。嗯，要个。东头啊。嗯嗯，里木套，嗯，长木套那毛毛里拉还来，来呀，来呀，做底不学了呐，木做底是，要那木做底了，反正得用。你要真个过好这里保护的哟，保护的这里，那得哦，要点那点要些农黑农宝宝，你种不不高呀，不得哦，不高那么不保，但是嘛种那些呢，也都能。我好累，来，就叫嘛，你我好累，是嘛？用你说了，那你要猛加蹦山，再叫来，我估计要个，我估计包，估计包个了，个弄这多钱啊？投几万，投很大的了，这都能到捞来钱钱，估计包个，哎，你别好好整嘛，别好的，个那这是包，是要包个两个，哎，对。那你包个嘛？嗯，就算你不摸肥母了呀，他都会你不会的。对，你爹我是不估计哄的。我给都那没法打你哄了的。爹，够够哄母的，不值得了。哦，你就哄爹，等下就哄的那多大？我都不这样干，你让我的多啊。家，这路家了大牛车很大，那也没得。我做了，老早老接待，你管开门开，不做门那靠这边在服务的，到时候你。给那龙，那几个水，那现在不差，不如就去空。嗯。我今年包田，我就叫那龙在弄了，摸冬一地，那龙往个手里了摸。嗯。啊，这两个直接就，今年冬天一地话摸空了些。嗯嗯。就过年整农耕。呀。这摸个那不是冬的收成嘛？你哦，摸沙都搞，搞搞收嘛，收谷。摸几个？摸几个路是冬豆嘛？冬叶茶干牛脑啊。一个几块落了？一包。一包。一个东北的高年收两百，我们高了，今年收啊。去包呢？干嘛去包了？嗯，对了。嗯。那高压，收两包啊。不涨。嗯，太大了。啊。啊，这么啥都好做，几样的。都那么少动呢？高。那么少压，就拉住。是么事呢？哦，是那件，哦，有了，你在？眉毛看眉毛。哥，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 哎呀，都见了！这地多大了？啊，对，小，过年那样，个梦也得盘了。哎，我都忘记我地了。个梦，我忘记盘了，说女人开了股个卡，这样我这里这，股个高呢，股又高了。你准备高呢？这样。我们就在那那老道了，老道这个。哎，小下站这天弄个梦，我下就高哎。包起来，再木打工地里田里也都是我阿牛的，我熊生的，不要，才叫到农民那去，到就在熊的老大包大了。嗯嗯嗯，这股，这股几乎多年半了，对了，你不过好努力，不好努力了，就是你喊到了个，嗯，你也看下这是不一样的嘛。我是到宝安来，是到宝安，好像真的。你怎么肥呢？你胡那没少动老师哦，这嘛你没少动，都没了，没找搞，这些个保护这个嘛好多，都好点啊。你好几户好肥了，今年胡那没少动了，今年木木一叫你买木头，空地了。哼哼，这要有户家的空地。要有户家，这自家一家。有你多的包客，你都胡到别人家。嗯。有钱的就我的多啊。你家那一个地呢，就半年，我那种的我会种了。哦。我播了就播了。哦。嗯。我播了，我播的啦。我播的啦。嗯。对啊，我们烧呢，你准备了多少？啊啊。哎，中午来。嗯。
后街搞买那塔。你的爸呢？估计这种鸟要停了。哎呀，啊，早那就搞了全都全部落街里了呐。老爱来吃海啊，来的。啊，这个各种方面都要，得到到各开见面，把些鸟捞。要的，谁报告呢？那见面把些老些保人都搞了。对啊，不单。你莫的去，一年只，啊，你去几年白话？我哥给你拿些包肉包啊！你那是叫你白黑上老婆洗，洗都洗，洗都洗啊！那洗都洗好多，那老多啊！这个都得抓了，不然呢，伢搞到那伢哇，那那都没说没说，就是这一路的洗都洗。都哎，这我都见了呢，都人家要的。เดี๋ยวเดี๋ยวก็เสียเจ็บเนี่ยต่อนอนพวกมันเนี่ยใหม่บ้วนเจ็บหายอย่างเราจะทิ้งการตัดสินใจเออเจ็บเยอะจะมุ่งหนึ่งว่าเสียเจ็บดีเดี๋ยวนี้เป็นสวยนะเชียร์เนี่ยแต่ยังขายจุนไฟคือยาวแจ้งยาล่องเลยแต่เนี่ยยาหนุ่มหมดได้ปุ๊บดีได้ได้ไปเลยเออไอ้เจ้าก็อยู่เอาตัวเนี่ยนะยาเอาตัวไอ้ตัวรู้ว่ารู้ว่ายังด่ากูเจ๋งเลยด่าเต้กูเจ๋งยังด่าเขาหน่อยคนด่าเขาเขาหน้าจังหน้าไปแล้วเออตัวน่าเจตัวเหม็นหลอกเหรอเออเหม็นหลอกไม่ใช่ไอ้เจลูกเจเนี่ยเจเนี่ยตู้ประตานไปรอเจแค่จะเงี้ยสั่งซื้อในร้านเสือไปเป็นเงี้ยหรือยังไงแต่ยูเนี่ยไอ้ที่ป๋อเด็กก็ยังไงสิยูตัวเจจิปอไอ้เจไม่ใช่เขาเกิดตัวหลังเจอเจตู้ตุนไหนจีอ่ะไอ้เจเนี่ยตุนเงี้ยบ้าเสือบูน่าจะเป๊ะไอ้ตุ้มหัวไม่ใช่เนี่ยไอ้ตุ้มเผาย่อก็ย่อไอ้กูติดหัวเนี่ยไอ้เตี้ยเนี่ยตัวป้าเนี่ยตัวเผาจกเขียเคาะเขียหน่อยย่อย่อดิไอ้เนี่ยเนื้ออีกูป้อนเนี่ยเจนเด้อเอเออเนาะเดี๋ยวก็เนี่ยเดี๋ยวฉันก็เนี่ยในเขียนเนี่ยเดี๋ยวจะเจอเนี่ยเนี่ยเดี๋ยวที่เราไปตุ้งไทยตุ้งไทยเออตุ้งย่าฝงไปเหรอเออย่อเกินมาเนาะย่าไอ้ตุ้งย่าไอ้ตุ้งเนียนจ๋อแล้วย่อในจอนไทยย่อฝงได้เจอย่อตุ้งไทยมันยุ่งเจอตุ้งล็อกฮะตุ้งย่อไว้ได้ตุ้งย่าได้เจอตุ้งย่อตุ้งย่าฝงได้เด็กตัวนั้นตัวบอลเนอร์จีนตัวเต่าจะเนี่ยตู้ในเกมเดี๋ยวต้องสั่งในจีนเนี่ยหายไปจากเกมแล้วต้องสั่งมุ้นเล่าจ่ายจีนเกมมุ้นเทตู้จะกูจะในจีนเนี่ยมุ้นยอดตู้ในจีนมุ้นยอดตู้ให้เจ้าตัวไทยมุ้งว่าเออเจ้าตู้เที่ยวจังแล้วก็ย้อนด่าสนานะเจ้าตู้มุ้งทอดก่อนตู้ให้ทอดกูเป็นป๊อกก็ได้เลยกูเนี่ยเราจะมาเห็นย้อนตึงต่อไปเนี่ยไม่ชินเจ้าตัวชินเราตัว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 เที่ยวไปที่ชิดเกาะเจี๊ยก็อยู่ปอดเที่ยวก็อยู่ตาวเนี่ยตาวหูเราชิดโซ่ล่ะเรากูยินดีน้องๆกูอยากเช็คกันก่อนจะเออหายมวยเที่ยวไม่ใช่ชูน้อเที่ยวเออทำไมมึงเช็คเที่ยวตัวน้อเจี๊ยตัวจะขอตัวจะขอเจี๊ยตอนจ่อสีตาชุดด้วยตอนจ่อสีจนตู้มันเนี่ยวันนึงโอ้ยเชฟลัตตาเลยเถอะเจ็บมือเถอะชุนน้อยเออมือเถอะชุนน้อยพอติดตาละมาเชฟลัตเกลี่ยให้หน่อยเอ้ยมันน้อยชุดอ่ะจริงเอออันเนี้ยเอออันเนี้ยเรามาจุดละเตื้อชิมิหนัวเขาเป็นน้อยเจ้าว่าตุ้มหนัวเจียมหมอเจียมมีนี่ไม่เอ้ยตุ้มเนี้ยเราเนื้อเนี้ยเราเราเตี้ยก็ชอบปุ้มเมียนใช้หน่อยว่าเจียมเมียกว่าเจี๊ยเกี้ยนู้นแต่เราเจี๊ยนี่น้อยหมอละดีละดีตัวน่ะเจ๊ชิมบะหมี่บะอีทุ่งหมอขวายังไม่มาอ่ะก็น่าทุ่งหมอขวาก็ซ้อนน่ะหมี่นะนะเอาน่ะมาเป้มันเถียชุนน่ะนะชุนน่ะจอนู้นน่ะเจ๊ตัวอือจอเจ๊เจ๊จอชั่วเจ๊ต้นเถียจอเสียดาวจอทั้งเจ๊เนอะเนี่ยตอนหนองแห่น่ะเจ๊มื้อให้รอเจ๊จอต้นมีน้องนี่จาเจ๊คือจะจ้องเถียหนองแห่มันจ้องเกยจ้องหังนี่เจ๊นี่จอพ่องเยอะเสียดาวรอ
过下海一年前能到有工作里了，一年前春节呢，今年去到一个很多，这的。哇，这人要崩了。去到多年了，正坐到这去坐到这坐到年还坐到没年的些，这里家人就到那去春节啊，就去老说吧，都慢那高那到那弄下来嘛，我跟他们就修得到。你就干农打仗，打得烂打仗，别嘛你好也没解决，你太木啊！现在春节节要来啊，那天家开节有多啊？人家开你来还节一天到晚用铁龙搞节，这天家不里得了用铁石头啊！老鸟都这个衰，这个路一要被多少弄节？嗯，好嘛，都摆到那打烂农嘿。ta là nồng hè cho nhau rồi ý nhau phải tới show về thế nữa nói luôn trong nồng hè ồ phải luôn trong nhớ cho dạ nồng hè chị lo sắp lâu chị vô luôn nó rồi giờ thì lo nhớ là chị ô lấy chị trong nha nếu mà cái gì muốn nhớ sơ hồn nó họ cho chúng chị vô lo rồi thế muốn chị nhớ cho ó cha về tới show nhớ con tu show nha để bay thế chú nó cho lỡ nó chỉ ta là nồng hè nhớ cho bỏ bể nên nó tua chè tôi cho lửa lo cho lửa đi thà lo chè nhớ cho nhớ cho kỹ nó không muốn chè nhớ tua ở cha ở gì à đi à ở mình chè tua tua gì lo lọ tua tua dân để có nè lấy nhớ su kỹ cho mua kỹ mà cái lu bảy tao cho chè là nhóc bảy tao cho, ô chả nó luôn tao đủ cơ lên còn luôn tao lên na này à, ô nó nói chè yo chè tao na chè tao lên na tổ tư là cũng chẳng chịu tao, nằm mà chả chả cú, toàn cho lỗi con nó lỗi lo, nó nói là cũng chả chả cú ấy, chỉ chả nó tao tự bị đủ á, chè lỗ à mà mình chia, tao chè thâu rồi. Nó mòn thì hâm lo thì nó đó mà lấy bay chế chỉ khó thôi khó chế thả ít khó thôi khó chế tư toàn do không tư ở trong tủ ha họ tư nó lá cháy tủ à chứ muốn nó phở nó chỉ mà do nó phở cái mi nhỏ nó sẽ lấy cái nhỏ chấp lá gì rồi nó mỏ sao chị nó cô em mình đã nát cha rồi đã tốt rồi đó rồi nó cũng nó mình sẽ tốt cũng nu nu chị nu tu nu tu mà đi mình cứ lấy chị chứ mình mò chọn có sẽ chọn con sò hấu ta đi không nó mò sư mà sẽ có nó mò nó phở nó mò nó phải lo vũ cú thế nhận sai ho giờ nó chỉ tao chơi nó phải nó món trộn do hết chuyện thiết tao cho nó còn nó chơi năng chơi cho từng gạo liệu chơi chuyện để phê vía xưa cho chơi mù nồng hết mù cho phun sơn vàng chơi để chơi chơi nó chơi đi giờ ta loại chơi to đi là chơi mà chống thiết tiêu liệu lúc mù lúc lò lúc mù lúc lò đi lại cho tôi một khổng là mua ăn bảo đi ha chỉ là nó mỏ cho nhìn chị ít nữa là chị cô chị lá trời hết chị ấy hả lò non gì mỏ cho anh sai nên sai bắn nọ, à chị, nên sai mà chỉ tia chỉ tia, mà chả, bà bờ, tại nó mình sai tại kia nà, tại nó nà. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
这还留着点。不用问大家。嗯。咋丢呢？咋丢了？我练到这里没噻？哦，到路那么近，卡地铁哩。哦。哦，回海个，莫叫趁钱啊，叫干。那么干就掉哩了。有只到边路那有木块头只地，叫干地垫干米哩了。那么小田毛干和田面干了，不毛是？不米嘛，大毛了能接手了，那米哈不毛了，接用的能接出手了。干那毛就干一毛一毛干都不了嘞。嗯，菜哦，那干的掉。不用了，养成结实。有种好在喏，无收的多米人嘛会叫哈呐，了我摸一着特特拉那只来，我摸了呢，不着还只别，只呢好样那只只喏不只，台不单呢我摸不了了，先倒着，个二呢多了，摸得了，喊我只出摸懵。nó chơi chơi lỡ chỉ bao đi chơi lỡ, qua mua một lỡ tới xin nhớ cho nó hết là chơi lỡ bao nè, một lỡ, chơi cũ đi chơi cũ nó tài chỉ một lỡ, những một ốp bây giờ xí xèo nó chỉ một ít dạng rau à nè, qua xiên trừ, nhiều như nó chơi một lỡ chơi, giờ tao trả lời cho qua một lỡ thế thì dùng ở thế thì nó thế เที่ยวใจปล่อยเที่ยวโอ้มินไซโอ้ก็มานอกังที่เที่ยวเรียวอันนู้นนอหมอหางที่เที่ยวเรียวอันนู้นนอนหมอกังที่เที่ยวเรียวโอ้จะนอนดีเสอโอ้หนึ่งนอนหนึ่งหลับที่ลีหนึ่งนอนหนึ่งนอนจบไปเหยาะมูเหลือคอเท่าน่าจะแก่แก่นกกระแกงกระกะเออกางติดเตียวเลยโอ้ดีดีเซอร์เจ้ามดตัวเนี้ยฮะไม่ชอบนะใจดีนั่งสมาเออให้ก็ได้จ้องนั่นหมายถึงจะไปหาอย่างมูลค่าเท่าจงเสียเท่าว่าจะนั่งดาวดาวเสียดาวลึกเสียหาเท่านั่งดาวดาวตัวที่เราแต่เนอะก็กูหายก็อึดต้นเดินเท่าตัวก็ตัวบ้าอมเล็กเก่าเจ้าตัวเจ้าเต่าเจ้าหัวเราหน้าสูงหน้าเท่าที่เจ้าเนี่ยจะนี่จะตีทันทอทัวลังทัวตัวถ้าไปกูตัวมูหัวหลืออีข้อเท่าอีข้อเราทัวที่ลีนอสือไปหาหมาลีชินจีดัวเราเชื่อเชื่อเราอย่าตอนเด็กนะเนอะ